สวัสดีพ่อแม่พี่น้อง ตอนนี้สาวปทุมมาเพิ่นถมถ่านแล้วเป็นที่เรียบร้อย แม่เฒ่าเพิ่นกินข้าว กินข้าวกับหยังแม่เฒ่า กุ้ง กุ้ง เออ แจ่วกุ้ง แจ่วกุ้ง ได้มาแต่ไส พ่อเฒ่าอันนั้น ไปอัน พอได้อยู่ พอได้เนาะ กุ้ง กุ้งกับมัน มากินแบบ กินได้ไหม ตัวใหญ่นะมันอะไรเนี่ย ตัวน้อยรอด กินไม่ได้สิ บ่รอด เอ้า แหย่งอันนี้ บ่ได้ คือบ่เอาแหย่งเฮาหั่น ไปเอาของแม่ลี่เลย ตัวพี่ก็ห่างเลย ปลาขนาด ได้แต่ตัวใหญ่ โอ้ ตัวน้อยรอดมาเนาะ รอดหมด พอดีแจ่วนี่แหละ โดย พ่อเฒ่านั้นตำดิบ พ่อเฒ่ากินบ่ได้ ลมนี่มื้อนี้ เอากระสอบถ่านมาให้พ่อเฒ่า โอ้ย คันบ่รอดได้แล้ว บ่ เอาแหย่งแม่บัดน่ะ เอาแหย่ง เอาแหย่งน่ะได้ เออ แหย่งเฮาหั่น นี่ก็วิ่งห่างเลย แหย่งได้บ่ ได้อยู่ปะเนาะ เอาแหย่งก็ได้นะ โดย นี่ได้เตียงใหม่บ่น่ะ ครับ มาให้บ้าน เออ ไผเอามาให้ ปุ๊บแล้วคือ มาวันนี้ ไผ พามีบ่ เนี่ย ปลุกนอนอยู่หั่น เออ ปลุกก็ตกให้ เออ ดีแล้ว เตียงก็ต้อง เออ ปลุกตอนนั้นพ่อเฒ่าบักกุกขี้เหล็กว่ะ โดย เอานี่เด้ นั่นได้ผักกับน ำ ไปเอานำมันนั่น แม่เฒ่าเหรอ เออ ไปเอาข้าวเจ้าดอน เดี๋ยวจะบ่ไปเอาผักมากับเพิ่นน่ะ บ่เอาวานเนี่ยก็ยังอยู่ โดย ไปเอาแล้วมัน ยังไงมันแก่ มันกินบ่ได้เอ้ย โดย มันอ่อนเนี่ย ตัดฟืน โอ้ ได้รถหนึ่งบ่ ใช่ อ๋อ เราก็ไปเอาฟืนแล้วนี่ โดย ได้พอรถแล้วบ่ พอเรื่อยนะหมอ ไม่นะ ไม่เป่าน้อย เป่า เออ โดย ถมในมื้อแลงก็ได้จูดแล้วนี่เนาะ จูดมื้อแลงบ่หรือจูดตอนนี้เลย ถมแล้วก็จูด แล้วก็เอาไผ่เข้าแล้ว โดย พอได้อยู่ ปักเบ็ดน้องเฮาหั่น พ่อเฒ่าหั่นนี่เห็นบ่ ว่าสิเอาหมากเบ็ดมาให้ หมากเบ็ดก็คือตะขอ ตะขอเกี่ยว มันว่างก่อน โดย หาฟืนก่อน เดี๋ยวสิเก็บกระสอบถ่านมาให้อีก แอมเอาแบบนี้ซะก่อน แอมเอาแบบนี้ซะก่อนว่ะ เออ แอม บัดแล้วตัดเสาไม้ตัดหยังมาแล้วก็ค่อยปลูกอยู่ มันมาก็สบาย เฮาได้บ่อนอยู่เฮาแหละ โดย เมื่อแล้วก็อยู่เนาะ เมื่อก็เอาให้อันนี้เคยบ่งไว้ให้ โดย เมื่อเลิกไปพะยางแล้วก็เอามา มันอยู่ อันนี้เส้นได้มาแล้วก็อยู่เฮาได้ น้ำมาเข้ามาน้ำก็เอานำแม่เฒ่าหั่น อุ่นจะเต้นค่ะ บ่ บางเทื่อก็ฮ้อน ค่อยเผยผ้าออก อุ่นอยู่ดอก อุ่นลมก็บ่เข้านะ โดย บ่ได้ตุ๊บก็เอาขึ้นแต่ว่าค่อยว่า โดย ไปลงไปเถิด เดี๋ยวมันปีนยันไปเลย เดี๋ยวเฮาได้เฮาทอนอีก เฮาสิเอามาให้อีกกระสอบ นี่เหลือทางหลังเนาะ ปกทางหลัง นี่ได้ผักกระจาดแล้วเด้นะ สิได้ตูบใหม่ พอได้นอน ลมเริ่มหนาวแล้ว ตัดนั่นน้ำมูนี่แหละ มาแล้วแปนออก แปนออกได้ แม่เฒ่าเพิ่นไปไสแม่เฒ่า อยู่ในเฮือนบ่ ไปดินใหม่ เออ ไปหดผัก เพิ่นถมถ่านนะ ตอนแลงก็ได้จูดเนาะ ถมแล้ว แล้วก็กินข้าวกินน้ำแล้วก็จูดเลย จูดพรวมลมนี่แหละมันจึงติดไว อ่อนอยู่ได้ข้าวเจ้าให้เฮานะ เฮานึ่งกินแล้ว โดย มา สีมาไว้สอบหนึ่งพุ้นบ่ งามอยู่เด้ ข้าว 11 12 บ่ โอ้ ลมขนาดเลยมื้อนี้ เอ้ย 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 เก็บมันกระบุกมาแต่ไส แม่ลุงเอามา พาได้อยู่บ่ เอ้ย เพิ่นถมถ่านแล้วล่ะ เพิ่นพามันกระบก เอ๊ะ กินข้าวกับหยังตอนแลง ต้มปลา ต้มปลา ปลาดุก ได้ปลามาแต่ไส พ่อเฒ่าไปสระบ่ แม่เฒ่าซื้อมาจากตลาด เออ มื้ออื่นบ่จึงจูดนี่ บ่ ฮะ มื้อเช้า มื้ออื่นเช้า กินโลด กินโลด กินโลดลูก บ่หนาวบ่ พ่อเฒ่าหาก็แก่พื้นมาบ่นี่ ได้รถหนึ่งบ่นี่ ที่สองแล้ว สอง สาม โอ้ สองสามรถละ เขาคนแห่งย่านจะรวย รวยแล้วเจ้าจะมาซื้อของขาย มีแต่คนรวยเลย โอ้ย เอ้ย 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 มาหาแม่เฒ่า สบายดีเด้อแม่เฒ่าคำ แล้วก็เดี๋ยวค่อยอันนี้ ว่าดังไฟผิงหนึ่งข้าว เออ ห้องมันนี่นะ เด้อ เอามาจกซะได้ข้าวเย็น หาก็มาบ่แม่เฒ่า หาก็มาแต่เอาพื้นแล้วก็ไปเก็บกระบอก ได้จักรถมื้อนี้ ได้รถเดียว ข้าอยู่ดอกตูบน้อย ผู้นั้นผู้นี้ก็ย่างมาหลิ้น ได้มื้อละรถ ได้หยังกินแลงพ่อเฒ่าคูณ กุ้ง กุ้งไปนู่นน่ะ ไปสระหั่น เออ ปลาน้อยมันรอดหมด อ๋อ ไม่ได้เนาะ ปลาดาวเนาะ โดย มันรอดนั่น อันนั้น มันไม่แยง วิ่งตางห้างเลย บ่ได้ อ๋อ ตัวกุ้งฆ่า ตัวใหญ่ฆ่า โดย ตัวน้อยน่ะมันก็บ่ฆ่าได้ลูก แม่เฒ่าได้หยังกินแลง กิน แจ่วกุ้ง แจ่วกุ้ง จ้า นี่คือยังจ้า แบ่งเฮอให้ อ๋อ แบ่งเฮอให้ ก็จะมื้อนี้ มื้อก็เฮ็ดแจ่วกินเนี่ย ก็กินแล้วได้ เฮ็ดแจ่วแล้ว โดย แล้วได้ เออ มื้อนี้ออกไปดินใหม่บ่มื้อนี้ ออกไปดินใหม่มัน ย่างไปบ่ ไปขุดผัก ย่างไป ไปหนทางให้ดินปุ๋ยแล้วมา โอ้ยแน่ ไปพูด ไปพูด เพิ่นเฮ็ดหยังผัวน้องพวง โอ้ยแน่ เขานอนอยู่พุ้นได้สองคน นอนอยู่เฮือนเจ้าบ่ นอนอยู่เฮือนนั่นแหละ อ๋อ กระมังแล้ว เฮ็ดอันนั้นแล้ว ห้องน้ำ แท็งน้ำมาแล้ว บ่เฮ็ดแท็งน้ำยังบ่ทันแล้วบ่ ยังบ่ทันแล้ว แท็งสิเอาหื้นละ ยังเฮ็ดใช้ วางท่อ เฮ็ดใช้นั้น ท่อไปที่ทาง โดย ทางที่นี่ เจ้าท่อไปนี่ โดย ท่านได้เอาน้ำหื้น อ๋อ ได้อยู่บ่หมากกระบกอะ หลายอยู่ พวกกกนี่ โดย พวกในทูนเขา เฮาแต่เก่าขั่วกินกับข้าวเด้ กินข้าวเลย กินกับข้าวก็แล้วแม่เฒ่าเอ้ย แล้วแล้วก็ ปีนั้นไปให้น้องเชียงดาน เก็บหมากกระบกไปนำทาง พัดได้กินข้าวใหม่เลยนะ ข้าวใหม่ อ๋อ ได้ กินข้าวอะ นั่นแหละ ตอนยังน้อยบ่มีหยังกิน กินแล้วก็แล้ว พ่อพาเก็บหมากกระบกแล้วก็ขั่วกินกับข้าว ข้าวไปข้าวห้างนั่นดิ โดย ข้าวใหม่ ข้าวไปห้าง ข้าวใหม่กินกับหมากกระบกนะ อ๋อ แซ่บจะได้ โดย ช่ำได้ ก็ไอ้อีกทิ้งปลาคู่มื้อนี่นั่น มื้อนี้ยังเริ่มกินพวกมีแค่ อายุหลายแล้ว เฒ่าแล้ว แข้วก็บ่มี แซ่บเลย กินพวกก็มีแค่ โอ้ย แซ่บเลย ขวดแล้วแล้วเนาะ ถ่านเจ้าแม่เฒ่า แล้วล่ะ กระสอบเจ้าก็ยังอยู่บ่ กระสอบนั่น ยังเหลือจักอันกระสอบ เดือบ่เด้อ ก็เอาไปให้ทำนา ชอบอัน มาเฮือนเจ้าเองหั่นเอาไป มันจะเดือบ่เด้อ มีเดือดอก ไปเอาที่เด้อทานหั่นสอบหนึ่ง แล้ว โดย ขอบใจแม่เฒ่า เดี๋ยวเฮาก็เก็บมาให้อีก สากโลด ตกแลงมาเฮาก็เอามาให้ พอได้ไต้ได้หยังนั่นแหละ อันนี้หมออีป๊อกมันเจ้าท่านี่เอาเชื่อบาดในโคม เนาะ เพิ่นน่ะสิเฮ็ดตูบอยู่ทางข้างหั่น ข้างต้นมะยมนั่น เพิ่นสิเฮ็ดตูบอยู่หั่น ใส่เตียงเลยบ่ ใส่เตียงเลย อ๋อ เตียงก็อันนี้ซื้อมาดิ โดย ไม้คือฉันได้หาไม้ตรงนั้น กินไปแม่เฒ่าเอ้ย มันคือเตาถ่านนั่นแหละ โดย เฮาก็สิไปซื้อหมี่มาต้ม อากาศบัดนี้กินต้มมาม่า ไม่เท่ามันมีกิน มันมีแล้ว มีกิน แม่นั่นก็มันไปใช้แต่แม่ เออ สิไปขายเครื่องเลยเด้จังหน่อย ไปแล้วบ่ จังหน่อยพุ้นละ หาอยู่เฮือนผู้เดียว มื้อนี้ได แม่น จะไม่ไปบ่จะดี บ่ได้ไปมื้อนี้พัก เออ พัก มื้ออื่นพุ้นละไปเฮ็ดเวียกคือเก่ามื้ออื่น มื้ออื่นสิเก็บมาให้อีกกระสอบ ให้ได้คู่คน ยังหลายอยู่ดอก กระสอบเป็นเท่าใดโตน โดย ก็อยู่กับพ่อนั่นบ้านนี้ ไปเก็บหมากกระบก อ๋อ หลายเท่าดอกหมากกระบกอันนั้น มันก็ไป เถอะ คือเน่าหลาย เน่าหลาย เป็นตาเน่าอยู่หักเอา โดย พามาขายพอได้จ้างรถมาบัดน่ะ อ๋อ โลเท่าใดอยู่พุ้น โล 20 โล 20,000 เออ เบิ่งซีมมึงดูแม่เฒ่า ฮะ ซีมมึงดูมันบ่อันหนึ่ง มันนั่นแหล้ว มันได้ เฒ่าเพิ่นก็พาหมากกระบกขาย พาหมากกระบกขาย ไปไว้ไหม มันจ้างรถมา เบิ่งแม่ยะน่ะ ยายหายน่ะ ไปเล่นทางเก็บกินเลย กินนะคะ แม่พาเบิ่ง ฝากพ่อๆ แม่ๆ เป็นกำลังใจพ่อเฒ่ากูลแม่เฒ่าคำนี่เด้อ สาวปทุมวัน โดยมาฮอดนี้บ่าวจำม่ำขอขอบบุญขอบคุณพ่อๆ แม่ๆ เอฟซีทุกท่านที่เบิ่งคลิปบ่าวจำม่ำแต่ต้นจนจบโดยบ่ข้ามโฆษณา เพื่อเป็นกำลังใจบ่าวจำม่ำเฮ็ดคลิปใหม่ๆ ออกมา ให้พ่อแม่พี่น้องได้รับได้ชม ขอให้พ่อแม่เอฟซีทุกท่านจงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ คิดสิ่งใดก็ให้ได้สิ่งนั้น สมความมุ่งมาดปรารถนา ทำมาค้าขาย ซื้อได้ขายหมาน เฮ็ดธุรกิจอันใดก็ประสบผลสำเร็จในหน้าที่การงานเด้อพ่อแม่พี่น้อง โดยฝากพ่อๆ แม่ๆ พี่ๆ น้าๆ เป็นกำลังใจครอบครัวบ่าวจำม่ำ กดติดตามบ่าวจำม่ำ กดไลค์กดแชร์ อย่าลืมกดกระดิ่ง เพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวจำม่ำ บ่าวจำม่ำก็สิขอตัวลาพ่อแม่พี่น้องไปก่อน เจอกันคลิปหน้าพ่อแม่พี่น้อง เอา อยู่ดีมีแฮงพ่อเฒ่า สบายดีเด้อแม่เฒ่า เพิ่นนึ่งข้าวกินกับแจ่วกุ้ง แห้งแล้วบ่หม่องนี่ ทางหลังเฮือนนี่เจ้า ทางหลังเฮือนหลังสีขาวนี่เจ้าสระแล้ว เออ เด้เฮือนในตู้นี่ปลาดุก แห้งแล้วเด้อ ตอนนี้สิแห้งหมด นี่นั่นเป็นดีบ่ แท้ไม่ได้ บ่ เออ มันอยู่ในหลืบหั่นใด เออ บ่ได้ง่ายเบิ่งบ่ มันชุ่มใด ตอนนี้หลังสีขาวดินแตะมาแล้ว โอ้ ดินแตะมาแล้วก็ไปแล้ว เห็นบ่ตามไฮ่นาไปเลาะเบิ่งกับหนูหั่น ใส่เอาหนู โอ้ เสื้อเบิ่ง เสื้อมันสิเบิ่ง เห็นทางมันเสื้อเบิ่ง ยังก็ลงแดงๆ กันตามห้องลงไปเชื่อพุ้นแล้ว โดย เบิ่งโลดไปใส่เอาโลดอันหนูหั่นในแถวคันนา แถวยังหาหลาย ขวยมันใหม่ๆ โดย